আপনারার মাঝে আজকে আবার আরেকটা ভিডিও লইয়া আইছি। আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আমি এখন পর্যন্ত বেশ ভালা আছি। আজকে অইলো গিয়া আমার চাচা শ্বশুরর ঘরো বিয়া, বিয়ার অনুষ্ঠান। আজকে এখন বর্তমানে গায়ে হলুদর অনুষ্ঠানো আমি যাইরাম। যতটুকু পারি সম্ভব আপনারার লগে শেয়ার করমু, অবশ্যই ভালা লাগবো। শেষ পর্যন্ত দেখবা। আছে ভিডিওর মাঝে সিলেটি ধামাইল গান, তারপরে আগে আগে যেলা আমরার মা চাচিন্তে সুন্দর করি গান গাইতা, সিলেটি ধামাইল গান, ওতা পর্যন্ত ও ভিডিওর মাঝে থাকছে। গায়ে হলুদর অনুষ্ঠানো চাচা শ্বশুরর বাড়ি যাইরাম, ও কারণে আমার বাসুরর ফুয়ার বিয়া আর কি। তো আমার বাউর ফুতর আর কি বিয়া, তো বিয়াত যে আমি গেছি আর কি। তো ও সময় রাইত অইলো গায়ে হলুদর রাইত আর কি, বিয়ার আগর দিন যেটা স্বাভাবিকভাবে ছোটোখাটো করি একটা অনুষ্ঠান করা অইছে। যদিও একটু ধার্মিক, যার কারণে অত বড় করি আর কি ইয়ে করা অইছে না, ঘর আষ্টমিকভাবে যেলা করা অইছে। তো আপনারা লগে থাকবা, অবশ্যই দেখবা। তে আর অক্কা শুরুতে আমরা দেখি সিলেটি ধামাইল গানর কিছু অংশ, ওকে? আমিও করতাম ভিডিও। ভাবি উঠছে। ভয় পাইছে। পারো হয়তো। ওরে নাফিসা, not this. তালা মারা থাকে, কেউ থাকইন না বাংলাদেশো। আর হো সাইডে আর কি, অন্য একটা সাইডে ঘরো বিল্ডিংও থাকইন, যারা যারা আর কি বাংলাদেশো আছইন। আর ইগেলাত এলোমেলো করিয়া রাখা, জাস্ট একটা রুমর মাঝে স্টেজটা নর্মালভাবে স্টেজ সাজানো অইছে, সাজানি অইছে আর কি, নর্মালি একটা অনুষ্ঠান করা অইবো। যেহেতু বাংলাদেশো মাত্র 2 সপ্তাহ লাগিয়া আর কি লন্ডন থাকি আইছইন আমার বাউর ফুতাইন, এমনকি জালাইন সকল, বিয়ার অনুষ্ঠানর লাগিয়া। ইনো আমি দেখতাম পারিয়ার সুন্দর করিয়া একটা ডিশ সাজানি অইছে ইয়র লাগিও, গায়ে হলুদর আর কি একটা ছোটোখাটো অনুষ্ঠান অইবো, বড় করিয়া কুনু অনুষ্ঠান অর না, নর্মালি আর কি একটা অনুষ্ঠান অর, একদম সিম্পল সব কিছু দিয়া। টাইম একদম কম, 2-3 দিনর ভিতরে বিয়া ইয়ে করা অইছে, বিয়ার তারিখ অইছে, ডেট অইছে, যেকটাউ কইন না কেনে। আমি রুমর ভিতরে আইয়া ইখানো বইছি, আপনারার লগে যতটুকু পারি শেয়ার করবার লাগি। ই সাইডর রুমগুলাত আমি আইছি, ইনো আবার থাকা অয়, খাওয়া দাওয়ার, ইখান খাওয়ার রুম, ইখানো আবার ফ্রিজ ট্রিজ রাখা আছে। ই সাইডে থাকইন আমার জাল আছইন একজন, বাউর ফুত আছইন, তান তানর বউয়াইন আছইন, বাউর ফুতাইন আছইন, ই সাইডে বাংলাদেশো থাকইন এরা আর কি। আর হি সাইডর সকল লন্ডন থাকইন, হি সাইডো আমার বাউর ফুতাইন থাকতা, জাল থাকতা, ননদরা থাকতা, তাইন তাইন আবার লন্ডন থাকইন, যার কারণে হি রুমগুলা আসলে তালা মারা থাকে, আর রুমগুলা একদম কিরকম নষ্ট অই যারগি প্রায়। তো বেশ কিছুদিন পর পর আর কি মানুষ আইয়া ঠিকঠাক করইন, মানুষ লাগাইয়া কাজগুলা করানি অয়। তো শেয়ার করার কারণ অইলো, একটা কওয়ার কারণ অইলো গিয়া যে আপনারা দেখছইন এলোমেলো রুমর ভিতর, আসলে বিয়ার কারণে সবগুলা এক জাগাত নিয়া জমা করিয়া রাখা অইছে। এখন আমি আবার যাইরাম সাইডে। আসলে গায়ে হলুদর সময় আমি কিছু সময় থাকিয়া পরে আমার ভালা লাগছিল না। আমি আসলে খাওয়া দাওয়া করিয়া আর আমার ঘরো আইছি, আইয়া হুতি রইছি। অবশ্যই আমি ইখানো খাওয়া দাওয়াটা শেয়ার কররাম।